系你好，政治揭露啊！喂，大家好啊吓，呢度面出街咧系6月22号端午节嘅，喂，大家好啊吓。咁咧今次咧就想同大家咧都系讲治安嘅问题，同埋一啲嘅民生嘅问题啦。治安嘅话咧，真系邓炳强要留意啦吓，又有癫佬喺秀茂坪球场无差别斩人，今次咧就斩唔死人。但你听落去咧，好得人惊咁样，有一啲细节啦，讲俾你听。我觉得呢种算系冇差别噶啦。嗱，即系怀疑系癫佬啦。咁啊，但系呢单嘢咧，我觉得香港点解会临近七一、会六四啊、七一呢啲时间会咁多癫佬咧？我真系唔系好明噶吓。除咗呢样嘢之外咧，亦都系有一单案咧，风化案嘅吓。咁有一个14岁嘅小妹妹啦，佢系。有6个人同佢有性交同埋肛交嘅啊，咁我消防员咧就好不幸啦，咁就好丑陋啦，就又肛交又性交，其他几位人士咧，譬如话啲教师啊，或者系公务员、地政主任咧，或者 YouTuber 咧，都系同呢个小童咧有性关系。嗱，呢样嘢咧，我一阵我系想咧读晒呢6个人嘅全名。即系要谴责嘅啊！咁啊，其实呢啲都系政府要管嘅嘢噶啦，因为其实牵涉咧，其实系咪有小朋友俾人哋控制咗去卖淫咧？吓，14岁就卖淫啦，好恶劣嘅事啦啊！咁啊，除咗呢样嘢之外咧，港铁咧就话要缩短呢个嘅运作时间，咁啊，呢个唔知道大家接唔接受到啦？仲有其他垃圾嘢吓。好，咁我哋入正题以先咧，都请大家订阅啦，何志刚有仇必记频道啦，分享啦，留言啦，赞好啦，同埋咁啷啷嘅，请你哋咧每一日嘅12点钟或者夜晚时候咧，睇下有咩片出啦吓。即系连续3日咧，我做立法铁路啦，因为好多国际嘅嘢咧，系我觉得需要讲，所以咧我就去一路讲一啲国际又黐香港嗰啲啦，咁如果你系好中意中美争霸嘅朋友，咁你会发觉，咦，咁啊真系做咗突发揭露，系咪唔做中美争霸咧？唔系唔做，迟啲啫。咁但系嗰样嘢系布林肯见习近平系一件好 serious 嘅嘢，咁我都唔可以话再等睇好多文章，咁又深思熟虑啦。啊，一见到嗰件事一定要讲噶啦吓。咁 OK， 咁情况係咁啦。咁其实呢就未入正题呢都讲下其他啲一啲副题请大家留意嘅。咁首先第一件事呢就係、是、咦呢一个嘅陶杰同詹培忠呢就合体嘅。嗱呢个呢好令人都唔係好诧异㗎啦。即係话呢我呢就知道詹培忠好有钱。不过呢我认为陶杰是一个美国间谍或者英国间谍咯，是一个文化间谍。你黐埋去是咩动机呢咁样。我唔会话你詹培忠是间谍，是英国间谍。但你是好多问题喎，你咁黐埋去。咁当然啦，詹培忠先生你嘅刑事记录就是你个曾经嘅诈骗。按我理解是你坐个监先。你是一个冇人格的人，黐陶杰呢就都几适合的、啊、但是呢你想起詹培忠这个人、哦、原来咁亲英国的，原来你显示你的立场觉得同陶杰这种人渣一起没问题，那你就不是爱国啦，是吗？我感觉就不是爱国啦、啊、即是亲英啦、啊、虽然他好像是呢套片拍嘅地方好似喺湾仔啊，我唔知係咪啦吓。但点都好啦，你諗起詹培忠呢，我諗起另一个人呢就諗起呢谢伟俊啊。2009年嘅报道话金捞尖即係詹培忠呢点醒谢伟俊，因为呢与阿波亦师亦友嘅詹培忠金捞尖呢都提醒你谢伟俊。啊，原来谢伟俊所谓的建制派议员啊，他经詹培忠有路数可以通到陶杰的、哦、啊，啲爱国议员是不是真的爱国的呢？咁样我很多年前都讲了，2012年的立法会选举
即是前线，即是欣新港控制的势力，将谭香文的选票不给黄杨达，不知给了给哪个，可能给了谭香文啦。咁黄杨达就争几百票就输俾谢伟俊，啊呢、這个咧真系好得意啊！当年佢哋人民力量内部爆发呢个问题，点解要益谢伟俊呢咁样，嗱、這个咧我见到阿詹培忠同阿陶杰可以坐埋一台，咪解通晒2012年点解？前线去帮下谢伟俊咯，咁样我谂通啫，我冇话点样谂通嘅，系咪？我都话好多建制有问题噶啦，啲建制啊有方法系通到美国佬、英国佬噶。嗱，除咗呢样嘢啦，咁啊，另外有一单啦，就系有个即系财经演员啦，咁啊好大声去闹啦。他说呢啲环保团体呢批呢新田嘅发展凌驾环评。首先环评呢样嘢我都早嗰两日都做讲过㗎啦，原来1991年先有环评嘅。即係1991年之前呢，英国佬想点起呢冇人阻佢嘅。但英国佬97回归前呢，咁因为开始炒地价係炒得起啦。佢就整咗个环评出嚟爱嚟负责回归最尾嗰几年炒贵地价，咁总基本上咧啲环评就稳笨噶啦，就系要阻止香港发展，土地稀缺嘅话咧，英国人、美国人喺香港嘅土地或者房屋嘅资产咧，因为供应短缺咧就会飙升，咁当然益咗地产商啦，系咪啊？我香港其实。你话Hong Kong Land 啊，置地唔高调，但系纯系怡和旗下嘅一个地产商，起码中环啲楼就好贵啦，置地就好直租啦，呢个系个事实啦，系咪啊？太古都有好多写字楼啦，系咪啊？呢啲英国人嘅地产发展商啦，喺香港系嘛，咁啊，基本上佢哋低调，但系佢哋都系喺个地产嗰度搵到钱啦。咁咧，嗰个嘅财经演员咧就几正义嘅，啊，佢就闹啦，喂，你哋而家要阻新田科技园嘅发展，嗱，即系我话你听，北环线里面咧，锦上路之后咧就有几个站嘅，有个叫凹头，有个牛潭尾，跟住就到新田。新田呢个地铁站就会有新田科技城。咁、那个地铁站同个科技城嘅配合啦，咁跟住都会收一啲地，佢哋就喺度反对，咁都系话阻止北部都会区嘅运作啦，因为唔想有咁多地嘅供应啦，你咁多地嘅供应，咁就会令到、啊、香港啲穷鬼有屋住，边个会参加暴动呢？如果你话嗰个外部势力想推动香港要暴动嘅话，咁但系咧，嗰个财经演员咧，我觉得佢好正义嘅讲句就话：啊，你班扑街去反咧新田科技城嘅时候，啊，点解你哋唔出声去反对日本排放污水咧？咁呢句我就觉得好鋸嘅，即系有啲网友啊做咗呢个图啦，应该喺大陆做出嚟嘅，掟过嚟嘅。佢话啦，呢个全世界得一个国家会撑日本排放核污水嘅啫。就是你美国，即是拜登政府啦、啊、根本就是你真的黑 Q 人真的，你美国佬，你控制全球啊，好多嘅 NGO 讲环保嘅，哦咩咩，我啱啱睇 TVB 讲啊绿色地球咁样，色系啊珍惜嘅色，即系我唔理你啦，嗰啲绿色嘅机构佢老尾啊，点解香港呢啲环保组织个个都会收晒声嘅呢？林超英唔出嚟闹，我谂前天王台长啊嘛，喂你唔系，你都话有你个个人人格嘅话，你应该出声嘅喎，你咁环保，又话而家咧都夏至热到扑街，你系唔会开冷气啊嘛，咁你去玩苦修啦，要咁热去唔开冷气，咁点解唔你咁环保唔反对呢个嘅核电厂排污水咧？日本嘅。即是你林超英是汉奸咯，我认为。是不是啊？
即系呢啲环保组织，你哋全部收晒声嘅，全部你仲要咁无耻阻我哋香港发展，系咪啊？北部都会区咁重要嘅，你而家话你六个冚家铲饭铲头企出嚟，应该唔止六个，可能仲有多啲啦，唔理啦。总之你哋六个冚家铲话咩坚守国际湿地，保育不退不倒退。你六个冚家铲企出嚟嘅时候，我问一句啦，点解核污水会收爹咯？你哋双重标准咯，吓、你哋做环保嘅就唔理核污水嘅问题，净系理香港嘅新田科技城，呢啲叫冚家铲咯。是不是你如果你肯出声反对核污水，那我可能会相信你反对啊这个叫绿色力量的撚样啊，所以粗口了，不好意思，这个叫香港官僚会啊，又是不会闹核污水。喂，核污水只雀啄了啲核污水可能死翘了的。喂大佬，那些海洋生物是不是被只雀啄了就会收皮的啦，有辐射。咁点解你唔讲核污水呢？啊，呢、這个不标不标 F 啊吓，嗱，认住呢六个饭铲头吓，净系阻住我哋香港发展嘅啫。嗱，其实咧香港咧，除咗呢啲环保组织阻住我哋香港发展咧，我睇无线新闻咧，即系 TVB 都做到啲嘢嘅。佢就话咧，其实咧香港隐瞒资产住公屋嘅个案咧。被人哋刮到出嚟咧，如果要坐监嘅话咧，只有 1.9%。跟住咧，呕翻间公屋嘅人咧，好少嘅。嗱，佢就冇讲，即系话咧，佢有690个 case 都系罚钱嘅啫，绝大部分。嗱，即系我谂咧 ，TVB 咧，佢讲得好快啦，我未必抄得切所有嘢。跟住咧 ，TVB 就提啦。他就说了公屋呢有人呢就是用暗盘价呢就那些人霸了间公屋就不住去租出去。其实香港有这些环保组织阻住我们发展、这个新田的科技城、新田是一个地铁站可能会有一些公屋或者是科技的东西总之可能总之有住宅啦。即 你阻住他我哋就可能啲窮人就冇得住噶咯，係嘛？即係香港一啲黃嘅公務員係嘛？佢哋管，我相信咧何永賢冇咁差啊！佢啱啱先至就任就嚟一年啦，係咪啊？依、這個房屋局局長，但係歷世歷代依、這個嘅運房嗰、那個運輸及房屋嗰個局長咧，譬如陳帆嗰啲，佢邊度會理？啲富户滥用公屋啫，系咪啊？咁所以咪大家懒懒闲啊？喂，大佬最近先听话收紧，佢话哎呀会两年一次要报资产，之前系唔知五年定十年。喂，大佬啊，人有三衰六旺啦、啊，突然间发达都有可能啦、啊，系咪啊？你两年咧报一次系好合理嘅，但系原来以前一包捞都唔做。所以好多人都隐藏资产，你都唔问我，我梗系唔报噶。嗱，其实呢啲好多嘢都系香港政府你要真系做咯。嗱 ，OK， 咁啊，好容易讲咗好多嘢嘅吓，我真系以为今日冇嘢讲啦，咁啊，原来好容易都讲好多。嗱，另外咧睇个嘅14岁少女个性交嗰件事啦吓，嗱，其实我觉得都几恶劣下噶。因为咧，佢有咁多位男子，嗱，可六名被告叫个谭少俊，25岁教师，我又相信咧，呢位男教师咧未必系教呢位小妹妹嘅，啊，可能佢系嫖妓嘅时候遇到个初妓，咁佢照嫖。陈家明，地政主任，吴启正，工程实习生，曹杰庭。28岁消防员呢、这个曹杰庭咧，同呢位14岁嘅少女咧，除咗性交啦插入之外咧，佢亦都有肛交嘅吓、啊。其他嗰啲咧，净系普通嘅性交啫。文嘉荣40岁教师，咦有两个老师、啊，我唔相信两个老师系同一间学校或者识啦。黄柏康自雇 YouTuber 25岁，
嗱，依个好明显啊，即系依个少女，嗱，我唔知道佢喺个手机度啊，有攞到咁多佢性交资料，系究竟佢究竟详情啦，我哋都唔讲咁多啦。可能佢要留低对方嘅一啲记录，譬如话去边度开房嗰样嘢，佢要拆条数俾嗰个扯皮桥。即是他做了师中妹，但你这六个人呢，无论怎样都好，你都是很大问题，因为我不相信那个14岁的少女 的点都不会成熟到去哪里了，即是你一看就知道不够称的了。即其实你说喂，你这个社会就是你够18岁，有明买明卖就是有的啦，这个就是妓女的职业已经有几千年的啦，圣经都有讲啦，即是这个是个事实来的啦，即是他讲以色列的始祖啊，犹太人的始祖啊，就以色列的仔啊，犹大呢都是有很经典的叫鸡个案啦，在创世纪里。即是说三千几年前都有妓女这个行业的啦，是吧，即是圣经名载的啦。妓女这个行业避免不到。但你哋呢啲嫖客，你明明见到个女仔个情况，喂，你可以问佢攞身份证睇噶嘛？睇完你可以唔做噶嘛？你可以再闹嗰个嘅扯皮条噶嘛？喂，你做乜嘢啊？你想害死我啊？系咪先？嗱，即系我讲翻个现实啊！我呢啲嘢我完全唔熟啊！咁但系而家睇个情况就系、是、个。这个少女可能是被人控制去接客，接了六个互不相识的人，又留一些记录，跟着她的妈就抄她手机的时候，即是她不见手机，后来找到，跟着看到她手机这么多坚东西，那爆出来的。详情我不读了，你自己看。但是这个少女究竟是不是被什么人控制呢？即是你说喂，香港是不是真的有人口贩卖呢？如果你操控一个14岁未成年的少女 去接了不止六个客，即是现在拉到是这六个，可能有更多的嘛。那即是说这个社会有操控未成年少女去卖淫 的一些罪恶集团了。即是我会认为你邓炳强你要真的要搞的。这个是个现实来的。嗱，依单嘢我自己睇就可个可个集团系咪有个集团去控制呢个少女嘅？啊，即系我喺度问紧呢个问题，希望警方会多啲披露啊，从呢个方向去查。另外啦吓、啊，我要提咧嗰个嘅秀茂坪血案啦吓、啊，即系呢个系做我哋车头相个封面啦。系01嘅啊个图，总之就系话。但有个傻佬见到一对的情侣啦，咁就话要加入同佢哋打波，咁人哋拍拖，大家吓、啊，即系拍紧拖，即系即系攞个波你传我传你啊，拍下篮球咁嗰类啦，咁咪两一对情侣，佢哋梗系唔想有个第三者做电灯胆噶啦，对方就话你唔与我玩，我就斩你咁样。而且斩的对象是斩个男性啦，嗱，呢个好明显就是一个狗公黐线佬啦。呢个狗公黐线佬就佢唔系斩个女人嘅，斩个男人嘅。哦，你有女沟我就斩你咁样。咁但系问题我感觉就系嗱，而家睇嚟系唔识嘅。啊，即系我希望我嘅资料系啱啦。咁即系话，喂，你喺个球场度。你一个年轻人啊，即系你带住个女仔同佢拍拖咁样，咁佢就话喂，一齐倾下偈啦。咁我话唔，咁我哋两个拍拖，你做乜事黐过嚟啫？咁你拒绝佢就斩你噶咯。譬如话啊，可能两对一对情侣，咁可能喺餐厅食下嘢，咁两个人一张台，突然间有个人话我要黐过嚟坐，咁我话，咁我个 setting 唔 suppose 你可以黐过嚟啊？他就说要黐过来，咁佢话我唔俾你黐过来，他就斩你噶咯。嗱，呢个近乎无差别攻击噶啦，我认为。嗱，我听落去，喂，咁点解会咁多呢啲嘢咧？咁我唔知，
我希望有進一步的消息啦。但即係你呢一單咧，就真係同咧六月二號啊，即係秀茂坪啊，真係好鬼近咧。上次鑽石山荷里活廣場嘅啊，即係冇啊！依個又係關你鄧炳強事噶啦，你真係要諗點搞噶啦嚇。咁啊，最尾要講少少啦，踏入二十分鐘啦。咁但我想講咧，就係港鐵咧，其實就真係比較多咧嘅意外嘅。咁港鐵就話佢唔夠時間做維修。嗱，有陣時佢最早嗰班車係六點嘅，但夜晚咧，佢有陣時做咧做到十二點半到。嗱，即係佢嘅。可以架车拍定咧，佢工作时间咧，我谂少过四个钟头。佢话要求咧系缩短咧呢个办公时，即系运作时间。嗱，我唔知道香港人咧系咪可以接受啦。我觉得如果香港嘅治安要好啲，你话港铁早啲收工咧？我话觉得都未算不可接受，我唔明喎，点解要做到十二点几呢？系咪啊？即系如果你话啊，你同朋友玩，十一点前你捐所去坐地铁尾班车，咁十一点后冇，咁我觉得咧大家接受啊。嗱，即系我唔理啦，任何一个地铁站十一点前。十一点前都一定要有尾班车，过咗十一点就唔包保有。咁我觉得咁个公道啊！嗱，即系我某个程度上咧，我理性上我觉得，如果要港铁要缩减呢个嘅办公时间，你话系咪不可接受？我觉得反而可以接受，因为其实而家香港嘅社会咧，好多人都好穷。港鐵如果縮短佢個辦公時間嚇，等啲人唔好咁夜翻。你夜翻嘅，你坐的士，益下啲的士大佬。而家益士揸的士嘅人咧，好多都係好老嘅人。咁其實就係因為事實上咧，港鐵都搶曬成個社會好多生意噶啦。佢要嚇由朝頭早六點做到夜晚十二點，佢都唔夠時間維修。如果去做短啲，褪翻啲生意俾啲揸的士嘅人，咁我觉得都可以接受。啊，褪翻啲生意俾揸小巴嘅人，嗱，即系我反而唔系咁觉得不可接受嘅。嗱，呢个咧我唔系下下都闹嘅，纯系理性嘅啫。你港铁做少一个钟头生意，十一点半前、十一点半后。就开始唔保证有尾班车，咁但系通常最尾嗰班咁十一点半都有啦，比而家早一个钟头，褪多一个钟俾港铁去做维修。咁你港铁你攞多一个钟，你话香港嘅服务会少啲唔差困难嘅话咧，咁我 accept 嘅，啊，即系我个睇法啦，讲咗咁多先。